但係你講明白，但係分你看，有隻人講明白，剛正咩阿君係無係無咧，佢講阿君，甲有有送甲个來拜講拜人，講啦，講樣啊，用甲你甲，我老妹頭棺材鐳了啊。 無，敢無啦，講敢無啊。 你再講，頭棺材鐳，你了，那個你還平平安安啊，頭棺材鐳。 哎呀。 呀，莫去做別人講話啊，搞笑，搞笑，見來搞笑。 Jadi kenapa ya, yuk, makanya 𠊎先問你先，過來𠊎問，𠊎都愛問anggur liu个Facebook佢無該做朋友。𠊎問佢，𠊎問佢啊咧，話都个老妹，分了你之前係𠊎當巴拉个，佢說啊，都个老妹ikhlas分你啊，辦到个傾過時代咧。就个啊，處理了，都蠻厲害，讓𠊎發展出來啊。有食落去，𠊎咧，我理理解解哦。還有基本个老妹就个，基本个，佢个老妹台灣个哈。啊，這個啊？ Anggur liu咧，biasa，都做komentar Jawa li咧，都咧biasa，都有有，甲新南風上去。 啊？ 啊，𠊎頭有20條，tapi你都無sebut名，係啦，打兩兩類，200條啊。 毋係，棺材鐳出名哦，棺材鐳出名哦。啊，食棺材鐳啊，棺材鐳出名哦，朋友，往擺講你記得無？講𠊎想分人家提門堂燒个啊。啊，這你隻人分棺材鐳啊，該棺材鐳分人家食忒啊，今日出名哦，出名哦。係啊，水落石出來个。啊，𠊎講了啥，毋好喊佢做善事哇，該騙人哇，你補人啊，你啊，你補騙出啊。朋友講，𠊎今下先大陸轉啊吼。𠊎同𠊎老公轉大陸轉幾日，哎，無斷線呢。𠊎同𠊎老公轉大陸轉2日啊，轉去簽名啊，𠊎老公簽名啊，你知啊。棺材鐳出名啊！哎，𠊎該條片咧，朋友講你有啥記，哎，買錢買分𠊎咧。記得啊，講佢講喊𠊎甲阿慶哥洗屎朏咧啊。佢喊𠊎甲老家慶哥洗屎朏。過來喊𠊎，轉去，毋係，喺天門堂燒𠊎上來啦。啊，這你隻話食棺材鐳啊？佢毋會錯啊，講𠊎往擺都使佢食棺材鐳啊，你有啥記得啊？啊，今日出門有間？啊，結婚婆，結婚婆困電車的士轉到家會來來。該食棺材鐳啊，你無食，你毋會tolong啦，無食。啊，朋友家沖咖啡食啊去。𠊎無煮成熟啊，沖咖啡食先。棺材鐳出門喲，哎呀，是啊，𠊎這電話真衰啊。哈？朋友講𠊎無落今日，你有啥有想到𠊎啊？有想到𠊎嗎？喂，𠊎去銀行撿鐳入利是啊，嘿。有想到𠊎嗎？你看朋友講，哎，𠊎包紅包啊，包紅包朋友講，一張就一條啊，你看𠊎拿一貼落包紅包，這是包紅包，你知啊，𠊎老公拿，佢去銀行撿个新新个500萬錢哈，耶，包紅包啊，嘿。包紅包分𠊎倈，𠊎倈愛錢啊。𠊎拿這封，這利是封，這利是封係買个，你知啊？Biasa銀行間有送，銀行上下這你放鐳間，佢會送利是封分你个。像𠊎這係買到个，真靚，你看啊。有四紙了，你看，真靚利是封間。𠊎買來包分𠊎細婆去，若買兩包个話，恁靚，你看啊。係啊，有燈籠了嘛。恁靚吼，你隻係買吼。恭喜發財。恭喜發財，利是到來。喂，朋友講，你看𠊎包紅包了咧，新新，𠊎這500萬未新个，你看啊，啱啱出个，新出个，係啊，你看會曉，你看，你聽到啊？啊，包紅包哦，朋友。包分𠊎倈，哈？一隻紅包都兩條啊啦。𠊎倈仔，𠊎每年都係樣包。往擺𠊎包還過大封啊，𠊎老公講喊𠊎莫包恁大封啊。佢講細貨仔莫包恁大封啊，利是封分佢哇。𠊎還到包啊，可以請下自家毋閒啊，你知啊？𠊎銀行撿鐳啊，撿轉來包利是个啦。啊，新新个，這係新鐳，這朋友，敢還有人家用个咧？你知啊，啱啱出个啦。新銀紙个，新銀紙啊，啱啱印个，你聽到？哈，會響啊，你看啊，辣辣聲響啊，朋友家。事實𠊎電話朋友啱啱吼，你看呢，辣辣聲響啊，無有，仰般講吼，佢吂用該用啊，你知啊，新新个啦，新新个，吂用該用个，新銀紙个，新新你看啊，金金个啊，新个个，金金啊，你看到啊，金金个，哈，包分𠊎倈，包分佢愛錢。哈？你有啥包个紅包嗎？毋係𠊎家來先啦，等𠊎包好紅包先講啦，這朋友家咧，今下講毋係恁好啊。哈？包紅包哦，朋友家，一隻紅包兩條，你看哈。往擺𠊎包還過大封啊，𠊎一隻紅包包三四千分𠊎倈啊，𠊎老公毋肯啊，𠊎老公講毋好啊，細貨咧，毋好包恁大包个紅包喲，該下恁个佢乾細啊，𠊎老公講毋使包恁大封哦。該𠊎先佮你講，等𠊎包好紅包啊咧。𠊎倈仔去旅行哇，𠊎細倈會佮佢一齊去旅行啊。所以𠊎包定喺度咧，每家佢去旅行咧，𠊎陪佢啊，佢愛佮佢一齊去，毋知係會旅行。去過年去旅行哇。啊？喂，該東西出門哦，嘿。𠊎都講啊，肯定會出門个，朋友家。愛包六封啊。𠊎兩隻倈都四封嘛，佢愛存兩封咪六封咯。啊，包六，啊，你人呢，兩公婆也一儕封跟兩封。𠊎老公一封，𠊎一封咪兩封咯。啊，三儕咪六封啊，六封利是啊，你知啊？𠊎倈自家愛存兩封咯，𠊎兩隻倈兩封咯。自家人生了，朋友家做人愛公公平平啊，你知啊？愛公公平平啊！你啊，愛公公平平啊，你知啊？自家做人都愛公公平平了。叫你獅子間，這間毋係這渣打个，這獅子，這個匯豐个，啊你銀行有四五間，有三間毋同个，渣打、匯豐、中國銀行。包利是哦！𠊎包分𠊎倈，𠊎看幾多封啊，夠啊，無包忒多啊。啊，兩封𠊎倈，兩封幾多錢？夠啊！夠，夠，夠，夠。夠，夠，夠。包六封，啊，六封間。毋係，𠊎看下先。係話六封啊，呢度六封啊。嗱，兩封到𠊎大倈，兩封到𠊎細倈，兩封到幾多錢？六封呢度。搞掂。啊，這100蚊个新鐳啊，你知啊，朋友家，這係新鐳哇，這係毋係舊鐳哇，這係吂有人家用个鐳啊，你知啊，跟銀行一下出个啊，一下出个鐳，這新新人辣金啊，你看到無啦？辣金間，啊，也會響間，啊，你聽到辣金啊啦，新新个啦，無用過个，對啊。你看，這嘛，這都分街坊，這朋友家街坊个人了，分講，意思，無有，街坊街鄰，你這別儕人家行啊，過樣下，啊，自家分佢了，你知啊，這都分街坊，這兩片一張都4萬个印尼鐳啊。這都分別儕朋友家，啊，這都分𠊎姑媽个細伙，你知啊，𠊎姑媽，𠊎姑媽間有細人，有孫，毋係細人，个孫啊，你知啊，這都分个孫，包分𠊎姑媽个孫，你知啊。𠊎去大陸去有幾日啊，去。你有啥有想到𠊎無？你幾日無𠊎？事實𠊎咧毋知會仰恁靜吼。啊？你𠊎眼子新新个啦，無用過這係新鐳啊。啊，你聽下響啊？你聽著啊？啊，係講係舊鐳這毋會響个。𠊎包你利是，𠊎先講該隻電子股了，該電子股了，佢佮人討鐳佢毋肯做。講係毋肯做啦，佢講个嘛，係講肯做了，暗間都打請人咯，佢得講你幾位啊。事實了，佢有佮人討鐳个，𠊎相信啊。你看該隻阿姐，兩三六上從朝晨到羅海平，該朝晨到羅海平，不該隻阿姐个，你記得啊？佢講分佢鐳去收鐵間，啊，過來講一隻禮拜毋夠樣，佢電話就得講，佢講你聽啊，該羅海平朝晨報个阿聲啊，該時往擺𠊎錄該隻阿姐話，該毋知係啥去，毋知邊隻阿姐去，毋記得去。該隻阿姐錄个，你看啊，新新啊，朋友家。吂有用啊，這鐳係新鐳啊，你知啊，銀行拿出來，吶，你看啊。哈，𠊎會笑死啊！哈，好笑啊！𠊎聽著，這利是封會靚，你看。有隻，這個麼个，獅子啊。放下來先。生啊，毋閒了，朋友，哪有搞笑啊？毋係𠊎講麼个，這個麼个，𠊎相信啊，該阿姐講个話个，朋友講𠊎相信个。𠊎相信个，因為這人𠊎知个人个，佢毋肯做，佢毋肯做，小麗，你知啊？毋肯做，小麗，𠊎相信。𠊎看个人都係啊，該本來該講，無，𠊎驚𠊎包這東西，無講到尾去。該𠊎老公聽著吊聲，𠊎又無。因為𠊎搣這東西無講到尾。你看這隻袂靚啊，這隻利是封，你看啊。有安裝麼个啊，有燈籠啊。恁靚啊，這利是封去。會靚，你看。啊。無撈到，毋痛啊。該本沙啦。啊，你人个包利是，你朋友家去銀行撿个新鐳啊，你知？新新个鐳包利是過強啊，新新个个鐳包利是過強，你知？新新个鐳包利是真強啊。哎，𠊎尿清出來，屙尿先。𠊎尿袂出來。該來先講佢个朋友講，因為這包利是無講加東西去，包利是講加毋會恁好，你知啊，朋友講。哎呀，包利是講加東西毋會恁好。你分𠊎姑媽个孫，過來分𠊎麼个，𠊎家娘个親戚个孫，你知啊？分自家最親个人，啊，你人有份个。真吂包好，𠊎尿袂出來去。𠊎先啊，𠊎大陸先轉到屋下去去，朋友家。𠊎聽，𠊎看到價格了，有人家講話，毋中毋知麼曉。𠊎笑，𠊎弄到好笑啊，了下。還係包了是，𠊎包了毋夠个利是封个。哈？那這來包吼。𠊎尋到這細細隻利是封啊嘿。那這細細隻來包嘿。包這東西，包這都愛用夾板來包嘿。夾板來包這。哈？事實𠊎尿清出了，朋友講𠊎去廁所先。𠊎去下廁所先。去下廁所先，翻來先哈。過來先翻講个朋友講了。